హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మైలీ వ్లాగ్స్ బై నందిని. ఈ రోజు వచ్చేసి మా ఊర్లో ఉన్న ప్రకృతి అందాలు మీ అందరితో షేర్ చేసుకోబోతున్నానండి. ఇదైతే మా ఊర్లో ఉన్న గోదావరి ఒడ్డు పక్కన చక్క పచ్చటి పొలాలు ఇవన్నీ కూడా నేను చూపించబోతున్నాను ఈ వీడియోలో. ప్రకృతి పరవశ్యం గోదావరి అందాలకే సొంతం కదా. కనుచూపు మెరల్లో ఎటు చూసినా పచ్చటి పొలాలు, చుట్టూ నీరు, మనసులో ఎంతో ఉద్కంఠతను రేకెత్తించే సముద్రపు పోరు, పక్షుల కిలకిల రాగాలు, కీచురాల కేరింతలు, జలచారాల పులకింతలు, ఆత్మీయంగా ఆహ్లాదకరంగా పలకరించే గాలి తిమ్మరలు, రమణీయతతో ఆత్మీయతతో ప్రకృతి చేసే పలకరింపులలో గాలిలో విహరిస్తూ మన మనస్సును పరవశింపచేసే దృశ్యాలు ఈ పచ్చిక పైరులండి. గోదావరి నది తీరం సహజ సిద్ధంగా కలిగి ఉన్న ప్రత్యేకత. ఇక్కడి వాతావరణం చాలా ప్రత్యేకంగా ప్రశాంతంగా ఉంటుంది. కిందకు చూస్తే నేలంతా రేగడి మట్టితో పగుళ్ళుగా ఉంటాయి. ముందుకు చూస్తే పచ్చడి ప్రకృతి పలకరిస్తూ ఉంటుంది. అడుగడుగున అనేక జీవచరాలు కదలాడుతూ ఉంటాయి. మనం ఇంతవరకు చూసి ఎరగని కీటక జాతులు అనేకం మన చుట్టూ తిరుగుతూ మనల్ని కొత్తగా చూస్తూ రారమ్మని గోదావరిలోకి పిలుస్తున్నట్టుగా అనిపిస్తూ ఉంటుందండి. అలా పైరులు పిలుస్తూ ఉంటే ఆ అనుభూతి ఎలా ఉంటుందో మీరే చెప్పండి. సరికొత్త లోకంలో విహరిస్తున్నట్టే ఉంటుంది కదా. ఆ క్షణంలో అరుదైన అనుభూతిని అనుభవిస్తూ ప్రకృతిని ఆస్వాదిస్తూ మనం ఎంతటి ఆహ్లాదాన్ని పొందుతాము కదా. ఉత్కంఠతకు లోనవుతాము. మన రాకతో మన స్పర్శతో ప్రకృతి కూడా అంతే ఉత్కంఠతకు ఉద్వేగాన్ని పొందుతుంది. ఎంతో పరవశానికి లోనవుతుంది. ఈ స్పందన పరస్పర ప్రతిస్పందన అక్కడ ప్రకృతిలో లీనమైపోయినా మన మనసుకి చాలా స్పష్టంగా తెలుస్తుందండి. ఆ క్షణాల్లో ప్రకృతికి మనకి ఉన్న అనుబంధం అనేక జన్మల సంబంధం మన మనసులో కదలాడుతూ ఉంటుంది. అలవోకగా మనతో మాట్లాడుతాయి. మన సహజతత్వాన్ని, సహజ గుణాలని మనకు గుర్తు చేస్తాయి. ఇక్కడ అనునిత్యం యాంత్రిక జీవితంలో విసికి వేసారిన మనలాంటి సగటు మనస్సును తన ఒడిలోకి రాగానే ఎంతో లాలనతో ఓదార్చి అమ్మలా లాలించి తమ సహజ సిద్ధమైన ప్రేమతో నిష్కలమైన స్పర్శతో మనలో ఉత్తేజాన్ని, ఉత్సాహాన్ని నింపి ఎంతో సాధారణంగా సాగనంపుతుంది ఈ ప్రకృతి అందాలు. ఓకే అండి, మా పల్లెటూరు వాతావరణం ఎలా ఉంటుందో మీ అందరికీ కూడా చూపించాను కదా. చక్కగా గోదావరి ఒడ్డు పక్కనే తోటలు ఇవన్నీ కూడా ఎంత చక్కగా ఉంటాయండి. వాతావరణం కూడా చాలా ప్రశాంతంగా ఉంటుంది. ఈ గోదావరి నది ఒడ్డు పక్కన ఎక్కువగా వాటర్ మెలన్స్ తోటలు, మొక్కజొన్న తోటలు ఇవన్నీ కూడా పెసర, మినుము, కంది ఇవన్నీ కూడా వేస్తూ ఉంటారండి. అన్ని గా ఎక్కువగా దొరుకుతూ ఉంటాయి మా సైడ్ అయితే. నెక్స్ట్ వీడియోలో వాటర్ మెలన్స్ తోటలు ఇవన్నీ కూడా చూపిస్తానండి. సమ్మర్ వస్తుంది కదా, వాటర్ మెలన్స్ కూడా తోటలలో రెడీ అవుతున్నాయి. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో ప్రకృతి మనసులను ఎలా పరవశింపచేస్తుందో మనం అందరం కూడా తెలుసుకున్నాం కదా. ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మరో నెక్స్ట్ వీడియోతో మళ్ళీ కలుసుకుంటాను. బాయ్ ఫ్రెండ్స్.